같으시구나. 뭐? 맞장구가 아니라 마주치는 거겠지. 지금 어디 가는 중이야? 심부름. 난 세상에서 최고로 고생을 많이 하는 유치원생일 거요. 와, 마침 나도 심끄럼 같이 가는 거다. 예상치 못한 사태다. 어머? 짱구야, 떡잎마트 가는 길은 이쪽 아니야? 난 내가 가는 단골차. 찾아라. 모두 16군데 확인. 첫 번째 발자국 둥이가 날아갔다. 큰일이군. 이봐, 저격수. 예. 거기서 왜 안 사는 거야? 저기서 파는 가지는 색이 변해서 별로 맛있어 보이지가 않으니까. 철수! 그게 뭔데? 쨍쨍하고 맛있는 가시 한 바구니요. 가시? 아, 가지 말이구나. 자, 마침 딱 한 바구니 남았다. 어머, 여기 상처가 있잖아. 덤으로